హాయ్ అండి, వెల్కమ్ టు LBW. అదేనండి లలిత్స్ బ్యూటిఫుల్ వరల్డ్. అందరూ కుశలమా? క్లైమేట్ చేంజ్ అయింది, అలాగే రైన్స్ కూడా స్టార్ట్ అయ్యాయి. నాకు కూడా కోల్డ్ వచ్చింది, అందులోంచి ఐడియా కూడా వచ్చింది. సో కోల్డ్ వచ్చినప్పుడు జనాలు ఎన్ని రకాలుగా బిహేవ్ చేస్తారో చూసేద్దామా? ఇంకెందుకు ఆలస్యం, పదండి వెళ్దాం వీడియోలోకి. టైప్ 1 నీట్ అండ్ టైడీ టైప్. వీళ్ళు చాలా నీట్నెస్ మెయింటైన్ చేస్తారు. హాయ్ ఆంటీ, బాగున్నారా? మై గాడ్, వన్ సెకండ్, ఐఎమ్ సారీ ఆంటీ. వన్ సెకండ్ ఆంటీ, కొంచెం హ్యాండ్ వాష్ చేసుకొని వస్తాను. ప్లీజ్, అంటే కోల్డ్ కదా, కొంచెం బాగా హ్యాండ్ వాష్ చేసుకోవాలి, నీట్నెస్ గా ఉండాలి. కరోనా తగ్గింది కదా అని కేర్లెస్గా ఉండకూడదు కదా. సో అందుకే చాలా నీట్నెస్ మెయింటైన్ చేయాలి, హైజీన్గా ఉండాలి. కోల్డ్, సో దానివల్ల ఇన్ఫెక్షన్ అది అటాక్ అవుతుంది కదా, అందుకోసమని హ్యాండ్ వాష్ చేసుకుందామని అడుగుతున్నాను. సో కొంచెం హ్యాండ్ వాష్ చేసుకొని వస్తాను. ఎక్కడ హ్యాండ్ వాష్ వెళ్ళాలి? అవునా, థ్యాంక్ యూ. టైప్ 2 ద డర్టీ టైప్. నీట్ గా ఉన్న వాళ్ళు ఉంటే డర్టీగా ఉన్న వాళ్ళు కూడా ఉంటారు కదా, వాళ్ళే వీళ్ళు. అబ్బా, ఉండండి ఒక్క నిమిషం. ఏంది అట్లా చూస్తున్నావు? చీవుడు భూషణానా? నీకు బుయ్యాలా, సంతోషించు. కావాలా? వద్దా? సరిపా. ఇప్పుడు తింటావా? టైప్ 3 ద ఆటో స్టార్టింగ్ టైప్. నేను చెప్పడం ఎందుకు, మీరే చూడండి. టైప్ 4 ద వాషింగ్ టైప్. ఎప్పుడు పొలాల దగ్గరికి పరిగెడుతూ ఉంటారు. చెప్పండి సార్. కోల్డ్ సార్ కొంచెం. చెప్పండి, ఒక్క నిమిషం సార్. టైప్ 5 ఇమీడియట్ కేరింగ్ టైప్. వీళ్ళకి కోల్డ్ అంటే మాత్రం చాలా భయం. సో ఎన్నో జాగ్రత్తలు తీసుకుంటూ ఉంటారు. అమ్మో, కోల్డా? నెంబర్ 1 విక్స్ అయిపోయింది. జండు బామ్ అమృతాంజన్ అయిపోయింది. అమ్మయ్యా, జామ్ ఆయిల్, యూక్లిప్టస్ ఆయిల్ కూడా రాసేస్తే. ఇది కూడా అయిపోయింది. నేజల్ డ్రాప్స్. అమ్మయ్య, ఇది కూడా అయిపోయింది. నెక్స్ట్ అమ్మా, ఇది కూడా అయిపోయింది.
తడా జలుబు పోయింది. ఇంకొకటి బ్యాలెన్స్ ఉంది, చెప్తా. దీని దెబ్బకి ఎటువంటి జలుబైనా పారిపోవాల్సిందే. టైప్ 6 నీట్ అండ్ టైడీ ప్రిటెండర్ టైప్. సొసైటీలో ఉంటే ఒకలాగా, చుట్టూ ఎవరు లేకపోతే వేరేలాగా బిహేవ్ చేస్తూ ఉంటారు. బండి దగ్గర టైప్ 7 ద టిష్యూ పేపర్ టైప్. వీళ్ళకి ఏమున్నా లేకపోయినా టిష్యూ పేపర్ మాత్రం ఖచ్చితంగా ఉండాలి. ఓ మై గాడ్, ఐ వాంట్ టిష్యూ పేపర్. అంటే టిష్యూ పేపర్ ఉందా? ఓ నో, థ్యాంక్ యూ సో మచ్ ఆంటీ, థ్యాంక్ యూ సో మచ్. అసలు టిష్యూ పేపర్ లేకుండా లైఫ్ మెయింటైన్ చేయడం అంటే ఇట్ ఇస్ సో డిఫికల్ట్. నేను యాక్చువల్ గా ఎప్పుడు టిష్యూ పేపర్ క్యారీ చేస్తాను, కానీ ఈసారి ఏంటో అన్ఎక్స్పెక్టెడ్ గా ఎలా మిస్ అయ్యానో నాకే తెలియట్లేదు. ఓ నో, అందులోకి కోల్డ్ వేరే వచ్చింది నాకు చాలా. ఆయన థ్యాంక్ యూ సో మచ్ అండి, థ్యాంక్ యూ సో మచ్ టిష్యూ పేపర్ ఇచ్చినందుకు. థ్యాంక్స్. ఐ డోంట్ నో హౌ పీపుల్ విల్ డీల్. టిష్యూ పేపర్ లేకుండా చాలా కష్టం కదా. మీ ఇంట్లో కూడా టిష్యూ పేపర్ ఉంది. టైప్ 8 ఇనా గార్బేజ్ టైప్. వీళ్ళు లోపల ఉండే చెత్త అంతా బయటకు వచ్చేస్తే బాగా క్లీన్సింగ్ అయిపోతే డిసీజ్ తగ్గిపోతుంది అని నమ్మే రకం. ఈ అవతారం ఏంటి? వినడానికి ఓపుకుందా? అసలు కోల్డ్ ఎందుకు వస్తుందో తెలుసా? బాడీ లోపల చెత్త పేరుకుంటే వస్తుంది. సో లోపల బాడీని క్లీన్ చేసుకుంటే తగ్గిపోతుంది. దీన్ని వెట్ ప్యాక్ అంటారు. ఏనేమా వెట్ ప్యాక్ ఇలాంటివన్నీ లోపల బాడీ క్లీన్స్ చేయడానికి. లోపల బాడీ క్లీన్స్ చేసుకుంటే కోల్డ్ ఈజీగా క్యూర్ అయిపోతుంది. అర్థమైందా? టైప్ 9 మ్యాగ్నిఫైయింగ్ లెన్స్ టైప్. వీళ్ళు ప్రతిదీ భూతద్దంలో చూస్తారు. ఒకదానికి ఇంకో దానికి అసలు సంబంధమే లేకుండా లింక్ చేస్తూ ఉంటారు. అమ్మో కోల్డా, కంపెనీస్ కరోనానా? మొన్న ఇలాగే మా ఫ్రెండ్ హాస్పిటల్కి వెళ్ళి ఒంట్లో బాగాలేదని చెప్తే అడ్మిట్ అవ్వని 10 లక్షలు బిల్ చేశారు. బ్రెయిన్ ట్యూమర్ అని చెప్పారు. నాకే రోగం అయి ఉంటదంటావు? కోల్డ్ లంగ్స్ కి సంబంధించిన డిసీజ్ అంటారు కదా, కాంపిటీస్ లంగ్ క్యాన్సరా? లంగ్ క్యాన్సర్ అయితే ఎన్నో స్టేజ్ అయి ఉంటుంది. ఉంటానా పోతానా ఏం అర్థం కావట్లేదే, ఏం చేయాలి? టైప్ 10 హోమ్ రెమెడీస్ టైప్. ఎటువంటి రోగమైన ఇంట్లోనే తగ్గిపోతుంది అని నమ్మే రకం వీళ్ళు. అబ్బా అమ్మ, నోస్ బ్లాక్ అయింది, బాగా తలనొప్పి వచ్చేస్తుంది, జలుబు బాగా చేసినట్టుంది, రాత్రంతా నిద్ర కూడా లేదు. డాక్టర్ దగ్గరికి వెళ్ళి ఒకసారి చూపించుకోవాలి, సాయంత్రం వెళ్ళొస్తా. ఎందుకే డబ్బులు దండగా? మీ కాలం పిల్లలకైనా ఇదొక ఫ్యాషన్ అయిపోయింది. మాటిమాటికి హాస్పిటల్కి వెళ్ళడాలు అన్నీను. డబ్బులు ఊరికే తగలేస్తున్నారు. చక్కగా ఇంట్లో మిరియాల చారు పెట్టిస్తాను, శుభ్రంగా తగ్గిపోతుంది. జలుబు ఏమిటి, కరోనా టైంలో కూడా సూపర్ గా పనిచేసింది. ఇది తెలిసిందా? ఉండి పెడతా. అయినా ఇంటి చిట్టాలను మించిన వైద్యం ఏముంది చెప్పు? అదే మీ భాషలో చెప్పాలంటే హోమ్ రెమెడీస్. సో అదండి ఇవాళ వీడియో. మీరు కూడా ఇలా ఎవరినైనా వెరైటీగా కలిసి ఉంటే కింద కామెంట్స్ బాక్స్ లో తెలియజేయండి. ఈ సీజన్ లో అందరూ జాగ్రత్తలు తీసుకోండి, ముఖ్యంగా పిల్లలు, సరేనా? ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఏం చేయాలో తెలుసు కదా. లైక్ ఒక లెంపకాయ ఇచ్చి, సబ్స్క్రిప్షన్ కి ఒక మొట్టికాయ పెట్టి, కామెంట్స్ ని కింద డబ్బాలో వేయండి. ఇంకో వీడియోలో మళ్ళీ కలుద్దాం. టాటా.